오늘은 호박하고 꿀고구마전이에요 계란을 이렇게 계란하고 튀깃가루 입힌 데다가 이렇게 호박전을 붙여요 호박전을 붙여요 호박전을 좀 붙여요 호박전을 붙여요 호박전도 붙이고 고구마전도 붙이고 호박전도 붙여요 호박전하고 꿀고구마전도 붙여요 밭에서 오늘 또 캐온 꿀고구마하고 호박전도 붙여요 호박전하고 꿀고구마전도 붙여요 밭에서 따온 호박들이 많죠 그래서 호박하고 계란하고 밀가루 입혀요 계란하고 튀깃가루 입혀요 계란하고 튀깃가루 입혀요 호박전을 붙여요 호박전을 붙이는 중이에요 호박전을 붙여요